ความถี่ 97 เมกะเฮิรตซ์ จากนี้ไปเชิญติดตามรับฟังรายการ สื่อศิลป์ถิ่นล้านนาค่ะ คนเมืองหรือเปล่า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ สื่อศิลป์ถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋ว ชุติกาญจน์ เหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054 224 556 คนเมืองหรือเปล่า หรือเปล่า ลอน สิทธิกิจจัง สิทธิกัมมัง ปูจาจาริยัง มาตังเก๊าก่อ เหนือหัว น้อมไหว้ จะขอยอถวายมาลัยพร่ำพร้อม ยกใส่ขันกราบน้อมปูจาตานให้ ขอยกมือสาวันตาแตบไต ปูจาไหว้ ยอกุณขอปารมีมาเตื่อมมาหนุน กุศลนาบุญจุ่งมาจ้วยกำ ยกมือไหว้กราบขึ้นพนม หล่อนถวายบังคมแล้วก็ก้มเกล้า ครูบาอาจ๋ารย์ ครูปายครูเก๊า อันตั๋วลูกเต้าว่าได้สืบเอามา กาละวันนี้วันนี้นักหนา ได้ตกแต่งนามานี้พร้อมถ้วน มีบัวละมวลเปิงปวนมากล้ำ จะขอสุมาวันตาโยโส ก้อยตั้งจิตมโนของตั๋วผู้ข้า ในปฏิต๋ามละกล่าวกำไตรภา เป๋นตี้จั่วจ๊าปาหื้อหมองมัว ข้ามน้ำเหนือต้าย่ำบ่าเหนือหัว หลอดหาวผ้าครัวไม้ครัวพันนา จะขอสุมากำจ๋านี้ไว้ กิ๋นไก่สากเจ้า บ่กิ๋นเหล้าสากผี จั่งปาลิธีคู่หนีจากห้อง วันนี้จักสุมาได้จ๋าเรียกน้อง หื้อหมดว่าใส่ซองมานึ่งแก้วยองคำ บางเตื้อได้ไปว่าสะเลสะลำ ไปหลอดไปตำเครืองำงามโกย ก๋ำลังล่วงโรยผิดครูสั่งไว้ ผู้ใดคดฮ้ายเต้นป้ายลายนี้ เตื้อไปทำพิธีจวนขันจวนแต้ม มาต๋ามครูสอนจู๋หงายล้อมแหลม บ่าเครื่องบ่าแคมไปต๋ามตำรา วันนี้ลูกเต้าว่าหล่อนจะยกมือสา ได้ขอสุมาเรียกร้องฮ้องเอิ้น ว่าขออัญเจิญครูมาเจ้าเจ้า หื้อได้ ได้ผ่อเฝ้ามาเข้าสู่ขัน หมู่ศิษย์นะต้องก๋านเปิ่งกูลไปนา มาเต๊อะมาเน่อครูของผู้ข้า หื้อมาปรำนาในเรื่องได้ดู มีนี้สาปะว่าไก่ต้มมาหัวหมู ส่วยหมากส่วยปูขันยาหมากเมี่ยง เอามายายเลี้ยงส่องหน้าหมากลำ จะกิ๋นเหล้าแดงเหล้ากั๋นเหล้าขาว ขอหื้อมาฮับเอาหนังล้อมอ้อมข้าง คู่เก๊าคู่ปายตางใดก็จ้าง มาจ้วยกึ๊ดสร้างเสริมปารามี หื้อตั๋วลูกศิษย์ได้เป๋นแก้วเป๋นสี ผู้ต๋ายเป๋นผีได้หนีจากนา ขอได้เจิญมา มาหื้อบ่าเดี่ยวนี้ เวลามาแล้วว่าได้ 9 นาฬิกา วิษณุครูบาหื้อได้มาผ่อเฝ้า บ่ดีมาขวายมาลาแต่เล่า เป๋นน้ำเป๋นข้าวก๋องก๋ายหลายอัน มาจ๋นพร้อมเมี้ยนมากิ๋นนะมาฉัน บุหรี่ยาควันแก๋งต้มอ่อมซา มีนักมีหนาลูกดาไว้แล้ว มีผลไม้ตึงส้มมาตึงหวาน แคบแม้นแตนมันใส่จานหาดถ้วย ข้าวต้มตองงามตางในเป๋นก๊วย หลายคนได้จ้วยมาใส่มาทำ ไหว้ครูยืนยกก็มาฮับมามากำ มาจ้วยน้อมนำเป่ามนต์มนต์ได้ คู่เก๊าคู่ปายไหลมาหลังเตา ผู้ต๋นศักดิ์สิทธิ์พระเดชฤทธิ์นานักหลาย จ้วยป้องกั๋นภัยอันตรายกู้ด้าน มาสิงสถิตนะบนหอบนหาน หื้อกล้าหื้อกั๋นนะแป๊ผ่านมารเวร มาป้องกั๋นไว้สิ่งร้ายมาขัดเข็ญ ปัดเป่าสาเด็นหื้อหนีไปจากห้อง มาคุ้มมาครองตั๋วข้านี้ไว้ แป๊ผีไปบน แป๊คนนะใส่ของ แป๊ตู้แป๊รองป้องกั๋นลูกเต้า ได้เลี้ยงได้ดูยกครูนี้เล่า หื้อหลั่งไหลเข้าจิตใจ๋ตางใน ครูเป๋นฮ่มเก๊าไม้กิ่งใหญ่หลวงหลาย สิ่งอันตรายสะเด็นแตกอา เจิญครูลงมาฮักษาแต๊แต๊ ผู้มีเดชฤทธิ์ว่าสถิตนะเสถียร หื้อมาจ๋ำเนียนอย่าได้ต้องภัย ป้องกั๋นลูกเต้าว่าเป่าสิ่งชั่วร้าย อย่าได้เต้นได้ป่ายเหน่งหน่ายกำวอน ครูเก๊าครูปายครูสั่งครูสอน อย่าได้สะออนหนีไปจากห้อง หื้อมาคุ้มครองยองหัวลูกไว้ หื้อสมดังนึกนะจิตปรารถนา มนต์ยอดคาถาห่วงห้อง สิ่งฮ้ายภัยมารขออย่าได้มาต้อง ผู้คนแซ่ซ้องเยินยอ หื้อครูประทับมายังขันยังหอ มาจ้วยแต๊หนอ เมื่อลูกได้เอิ้น จักขออัญเจิญเมื่อได้เรียกร้อง เปิดรายการด้วยบทเพลงซอสุมาครูนะเจ้า ต้องสุมาครู ถ้าหากว่าใผตี้เป๋นศิษย์ตี้มีครูเนาะ บางทีเฮาไปทำอะหยังมาผิดถูกก้าเอี้ย เปิ้นก็จะต้องซอ บ่ใจ้ต้องซอ เปิ้นก็ต้องสุมาครูบาอาจ๋ารย์เนาะ ก็เลยเป๋นบรรยากาศว่า อากาศก็ฮ้อนตังนอกนะ พอมาช่วงของสื่อศิลป์ก็ซ้ำฮ้อนเนาะ บางคนก่ำลังได้กิ๋นข้าวตอนอี้นะเจ้า โอ้ วันนี้อากาศเป๋นอย่างใดลำเหลียอี้นะ พอฝนฟ้าบ่ตกลงมาก็ฮ้อนแต๊ฮ้อนว่า บางคนบอกว่าต้องใจ๊เปิ้งเครื่องปรับอากาศนะ เพราะโรคภัยไข้เจ็บ โรคภัยประจ๋ำตั๋ว บ่สามารถตี้จะทนความฮ้อนได้นะเจ้า ก็เลยต้องมีการเปิดเครื่องปรับอากาศทันที หลังจากตี้ฝนฟ้าหยุดลงไปแล้ว แต่ว่าก็ยังมีรายงานฝนฟ้าอยู่นะ แต่ว่าหลายคนว่า โอ้ย นับเม็ดได้เลยละ ถ้ามอกอี้อี้นะ สื่อศิลป์ถิ่นล้านนา แอ๋ว ชุติการ เหล่าชัย มาแล้ว มาแล้วเจ้า บ่าย 2 โมงเถิง 3 โมงเนาะ ตี้เฮาอยู่ตวยกั๋นนะเจ้า คนเมือง ถ้าบ่อู้กำเมืองแล้วจะรอหื้อใผตี้ไหนมาอู้ ลางพ่องกั๋นรอนับวันปิ๊กบ้านนะ แต่ว่าอยู่เพราะหลานอี้นะ บางคนนะ หลานอยู่ ย่าก็ต้องอยู่อี้นะ ถ้าหลานบ่อยู่ ย่าบ่อยู่ บ่าเดี่ยวนี้นับวันปิ๊กบ้านก็มีนะ บางคนนะเจ้า ไปอยู่เป๋นหมู่หลานเนาะ อ่ะ ว่ากั๋นไป 054224556 เน่อ วันนี้วันแรกของการทำงาน แต่เริ่มต้นด้วยก๋านเยียะก๋านวันอังคารเจ้า 15 ตุลาคม 2567 วันนี้เป๋นวันดี วันพูกก็วันดี ทุกๆ วันก็เป๋นวันดีเจ้า มื้อจันทร์วันดีหมดเลยนะคุณผู้ฟังเจ้า ยังมาตุ๊กอก ยังมาหมองใจ๋ ยังมาอาลัยเจ้นลำ เมื่อน้องบ่ฮักมาจุอ้ายใจ๋จ๋ำ ฮักล้ำเจ็บล้ำน้ำต๋าอ้ายบ่ไหล อ้ายทำงานเก็บเงินทองสินทรัพย์ เกียมไว้จาดนัก จะมาหมั้นอี่นายนา แม่นี้จะหื้อสมศักดิ์ศรี ซ้ำมานี่ไก๋ห่าง น้องกึ๊ดดีแล้วก็จึงได้หนี มุ้งหมอนสะลีอ้ายก็เกียมไว้ถ้า สารพัดครัวเฮือน ถ้าจะเป๋นกำพร้า น้องลามาหนีไปกรุงเทพฯ นารี อ้ายหวังจะหื้อน้องอยู่ดีกิ๋นดี หื้อสมศักดิ์ศรีแบบจาวนาจาวไฮ่ หรือน้องหันอ้ายเป๋นคนจาวนา กั๋วบ่มีปัญญา จะหาเลี้ยงน้อง กาว่าอี่นายไปหลงนักฮ้อง กาว่าอี่น้องไปเมาดาราหนัง กั๋วเปิ้นจุน้องไปเป๋นสินก๊า น้องคนจาวนาใผจะกึ๊ดจริงจังนา น้องนาอ้ายเป๋นห่วงคอยหา น้องปิ๊กมาบ้านนอก อยู่บ้านเฮาก็กิ๋นพริกกิ๋นเกลือ ดีกว่ากิ๋นยาเบื่อของคนเมืองใต้ กำอู้จาหวานเจื้อแต๊ก็บ่ได้ ภายในล้วนแต่ยาพิษเคลือบ แต่น้องปิ๊กมาเต๊อะน้อง มาฮักหนุ่มซอ อ้ายเขายังรอฮับฮักน้องอยู่ หรือน้องหันอ้าย เป๋นคนจาวนา กั๋วบ่มีปัญญา จะหาเลี้ยงน้อง กาว่าอี่นายไปหลงนักฮ้อง กาว่าอี่น้องไปเมาดาราหนัง กั๋วเปิ้นจุน้องไปเป๋นสินก๊า น้องคนจาวนาใผจะกึ๊ดจริงจังนา น้องนายเป๋นห่วงคอยหา น้องปิ๊กมาบ้านนอก อยู่บ้านเฮาก็กิ๋นพริกกิ๋นเกลือ ดีกว่ากิ๋นยาเบื่อของคนเมืองใต้ กำอู้จะหวานเจื้อแต๊ก็บ่ได้ ภายในล้วนแต่ยาพิษเคลือบ แต่น้องปิ๊กมาเต๊อะน้อง มาฮักหนุ่มซอ อ้ายเขายังรอฮับฮักน้องอยู่ ขอบคุณแฟนรายการตี้เอิ้นมาหากั๋นเจ้า บ้านข้ากลางแม่เรือนมนนะ เอิ้นมานะ แม่บ่มีวิทยุฟังนี่นะ รอก่อนเน่อ รอก่อนนะเจ้า อ่ะ ถ้าจะได้เดี๋ยวจะอู้เอิ้นบอกหื้อเน่อ ถ้าได้วิทยุมานี่นะ น้องแอ๋วยังบ่ได้ไปเซาะหื้อเตื้อ บอกแม่ใค่ได้วิทยุฟังนี่เนาะ โอ้ อ่ะ อู้เถิงภาษาบ้านเฮาในเรื่องของวัฒนธรรมตี้เป๋นอัตลักษณ์ตั๋วต๋นเนาะ ก็คือกำเมืองเจ้า ภาษากำเมือง จะหื้อแป๋เมืองเป๋นไทยแหมก๊า เอ้ย เนาะ คนเมืองนี่อู้กั๋นฮู้เรื่องเนาะ เออ บ่ต้องแป๋เมืองเป๋นไทยเนาะ อู้ใส่กั๋นเบิบเบิบเบิบเลยนะ แต่บางอย่างเจ้า ถ้าเป๋นเรื่องของงานนะ เถิงว่าจะอู้เมืองไปก็ต้องแป๋เป๋นภาษาราชการแหม ภาษาไทยกลางนะ คุณผู้ฟังเจ้า ตุ๊กร้อยแปดปันเก้า อ่ะ ของดีเจ อ่ะ ว่ากั๋นไป เล่าสู่กั๋นฟัง ภาษาเนี่ยบ่งบอกเถิงวิถีชีวิต บ่งบอกเถิงอัตลักษณ์บ้านเฮาเนาะ ถือว่าเป๋นรากเหง้าตี้มาของกำว่าล้านนาเฮาตวย เฮาจะต้องจ้วยกั๋นฮักษาเอาไว้เนาะ เป๋นภูมิปัญญา หื้อลูกหื้อหลานได้สืบสานสืบต่อไปนะเจ้า สายนี้เอิ้นมาจากตี้ไหนตังใดฮะ ตึงบ่ฟังกั๋นมันก่อนนี้ สวัสดีเจ้า นั่น เบาหรี่เสียงวิทยุหน่อยนึ่ง สวัสดีเจ้า นั่น ถ้าบ่หรี่เสียงวิทยุตั๋วเก่านะ ตึงบ่ได้ยินกั๋นละ สวัสดีเจ้า นั่น อ่ะ วางสายก่อนเนาะ อุตส่าห์โทรมาแล้วนะ สวัสดีเจ้า สวัสดีครับผม เจ้า รายการเพลงสื่อสารถิ่นล้านนา สื่อศิลป์ สื่อศิลป์ถิ่นล้านนาเจ้า ครับผม เจ้า ขอฝากข่าวประชาสัมพันธ์หน่อยนะครับ เจ้า ขอเชิญท่านสาธุชน ร่วมทำบุญทอดกฐินผ้าป่าสามัคคีนะครับ เจ้า ในวันที่ 19 วันเสาร์ที่ 19 ครับ 19 ที่วัดบ้านใหม่ หมู่ที่ 6 นะฮะ ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางนะครับ เจ้า ในเวลา 9 โมงเช้านะครับ เจ้า บริการอาหารเครื่องดื่มฟรีนะครับ ตลอดงานนะครับ เจ้า วัดบ้านใหม่เข้าได้หลายทางนะครับ เข้าทางวัดบ้านเป้าครับ เข้าทางสนามกีฬาไก่ชน เข้าทางวัดบ้านเหล่าก็ได้ครับ เจ้า เข้าทางสบก๋งนะครับ ก็ไม่ค่อยชำนาญทาง เจ้า อยู่กึ่งกลางนะครับ ขอเรียนเชิญครับ วันเสาร์ที่ 19 ครับ 19 ตุลา เวลา 9 โมงเช้า ขอเรียนเชิญ ที่อยู่ ท่านสาธุชนที่อยู่ใกล้เคียง มาร่วมงานทอดกฐินผ้าป่าของวัดบ้านใหม่ เวลา 9 โมงเช้านะครับ กราบขอบคุณสถานีวิทยุแห่งประเทศไทย ที่ให้โอกาสประชาสัมพันธ์ในงานนี้ด้วยนะครับ กราบขอบคุณครับผม เจ้า ยินดีเจ้า นะ งานกฐินเนาะ เด้อ 19 ตุลาคมนี้นะเจ้า วัดบ้านใหม่ ตะกี้คุณนฤทธิ์ ผู้พิการตางสายต๋าเนาะ ฟังเสียงนี้ฮู้เลย นฤทธิ์ ประตู๋ม้า บอกว่าขอฟังเพลงคนเร่หนัง ของวิทูร ใจพรหม โดยพี่แอ๋ว อี้นะ แล้วก็แม่เรือนมูลบ้านค่ากลาง บอกว่าแล้วแต่จะส่งเพลงหยังหื้อก็ได้ อี้นะ อี่แม่ อ๋อ ง่อมหาเน่อ ตะวานะ เออ บ่ได้โทรอู้กั๋น อี้โดยเปิ้นว่าอั้น พี่แจ็คธนชา สวัสดีเจ้า คุณมนชนก อนันตวรา สวัสดีเจ้า ดีเจแอ๋ว คุณสง่า ลุ่มน้ำวาง สวัสดีครับน้องแอ๋ว คุณสุภาชัย PRD ส่งสติกเกอร์รูปหัวใจ๋มา อย่างใหญ่เลย แล้วก็บอกว่าสวัสดียามบ่ายครับ ดีเจน้องแอ๋วครับ อี้นะเจ้า สารดินนี่ส่งสติกเกอร์ยกนิ้วมาหื้อเลยนะ มีหลายคนง่อมหาตะวา อี้โดยแม่เฮาง่อมหาขนาด อี้โด ก็ฝากเสียงไว้แล้วนะ ฝากเสียงแต่ว่ามันบ่ได้อู้กั๋น อี้เนาะ เออ บ่ได้โทรอู้กั๋น ได้ยินแต่เสียง ใค่โทรมา โทรมาก็คือว่าบ่มีใผฮับสายสักอย่าง แล้วตะวานี่เป๋นเทปมานะเจ้า วันหยุดเนาะ ก็เลยส่งเพลงหื้ออย่างเดียว ใผตี้โทรมาก็คือบ่มีใผฮับสาย ง่อมหา อี้โด โอ้ วันเดียวบ่ดายนะ คุณผู้ฟังนี่นะ เออ จุดีเจเด้อ สวัสดีเจ้า โอ้ น้องแอ๋ว เจ้า ออกเพลงต๋ำหา ไอ้กุ้ยลาบผมนะ ฮะ ต๋ำหากุ้ย ต๋ำหากุ้ยลาบ มีต๋ำหานี่ตวยกา เออ เจ้า จากตี้ไหนเจ้า โอ้ วันสันบุญเรืองเว้ย สันบุญเรืองห้างฉัตรกา ครับ อ๋อ ครับ สันบุญเรืองห้างฉัตร เจ้า ได้กา เออ ตะวาก็โทรมาหน่อย น้องแอ๋วก็มาฮับ เอ้ย ตะวาเป๋นเทปเนาะ สุมาเต๊อะ ตะวาวันหยุด วันหยุด เออ เจ้า นั่นแหละ สุมา เสียงน้องแอ๋วอยู่ตัว ก็นั่นกา ก็เลยเปิดมาเป๋นซอสุมาครู สุมาคุณผู้ฟังมาตะวาเนี่ย บ่ได้บอกสักกำนี่นะ ใผตี้โทรมานี่นะ เจ้า เออ ครับ เจ้า เปิดให้กำเนิด ได้เจ้า อ่ะ ไปฟังเพลงตี้คุณนฤทธิ์นะเจ้า ผู้พิการตางสายต๋าประตู๋ม้าขอมา บอกว่าคนเร่หนังของอ้ายวิทูลเน่อปี้แอ๋ว อี้นะ ได้เลยเจ้า เจิญคณะขอเจิญมิตรผู้เจริญ เจิญตึงหญิงตึงจาย มาดูหนังจอใหญ่ ภาคตี้ฉายไป สีสยองยอง หน่วยบริการหน่วยนี้ ฉายหนังดีๆ บ่มีคดโกง หนังใหม่ฉายพร้อมโรง ใผบ่ได้ชม ระวังจะซวย รอบค่ำของคืนนี้ อย่าลืมแล้วก็อย่าพลาด อย่าละโอกาสอันดีงาม ชมภาพยนตร์จอยักษ์จอใหญ่ปักหลักฉายให้ได้ชม สองเรื่องควบ ภาพยนตร์จีน เชือดนิ่มๆ ควบภาพยนตร์ไทย ไผ่สีทอง ภาพยนตร์ของเรารับรองแน่นอน บู๊ดูมันทันใจ เหี้ยมคฤโหด โคตรของความมัน ยิงกันกระจุย ลุยกันกลางตลาด ยิงกันจนยอดผักกาดเหียเบอะเหียเบอะ โอ้ เนี่ย อู้ไทย สุนัน สุนัน พี่เหลิง พี่เหลิง ขอโทษครับ ขอโทษ อย่าชม คืนนี้ 8 ทุ่มตรง ณ สถานที่ว่างข้างป่าเหี้ยวบ้านเฮา ไหว้เถอะนะน้องแดง เมื่อกิ๋นข้าวแลงแล้วแต่งตั๋วแจ่ม จวนน้องจอยน้องแหม่ม น้องจันแรม และป้อมันตวย จูงมือลูกมือหลาน ซื้อบัตรผ่านเข้ามาโวยโวย ถ้าใจ๋และคนสวย เอาบัตรหื้ออ้ายตวย แล้วเลือกนั่งเอง บรรดาพี่น้องที่อยู่ทางด้านนอก รีบซื้อบัตรซื้อตั๋วเข้าสู่ภายใน บัดนี้มาดอนาสัญญาณการฉายของเราก้องกังวานขึ้นแล้ว รีบจูงมือบุตรฉุดมือหลานประสานมือแฟนคล้องแขนแม่ยาย เลือกที่นั่งให้เหมาะแก่สายตาพระคุณท่าน เราเสนอฉายด้วยภาพยนตร์จีนเชือดนิ่มๆ ควบไผ่สีทอง โฆษก โฆษก อย่าได้ครับ ประกาศอย่างอี้คนเขาบ่เข้า โอ้ แล้วผมประกาศอย่างใดอะครับ คนยองเปิ้นชาตินิยม มาอู้ไทยเขาบ่ฮู้ อ๋อ อ้ายต้องประกาศหื้อผมกำ อ๋อ มา เฮาจะประกาศ เฮาเป๋นคนยอง เฮาฮู้ดี โหล หนึ่ง สอง สาม โหล หนึ่ง สอง สาม ป้อแม่ปี้น้องบ้านเฮา มาผ่อหนังกั๋นม่วนๆ เน่อ หนังจีนโขบหนังไทย ปาดโนนๆ โขบไม้สังคำ เน่อปี้น้องบ้านเฮา ใผมาก่อนได้นั่งหน้า ใผมาจ๊าได้นั่งหลัง ใผมาทีหลังได้อย่างแยะเน่อ มาเน่อปี้น้องบ้านเฮา โผใผเมมัน ซื้อบัตรคนละใบเน่อ เปิ้นจะสายแล้ว ปาดโนนๆ โขบไม้สังคำ โอ้ แต๊ลูกแต๊ โอ้ คนเข้าลู่ลุกน่ะ นั่นก่ะ เจอเฮาดู เออ ฉาย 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 ฉายเลย ฉาย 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 ขอบคุณมิตรผู้กรุณอุดหนุนหนังแรง ผมหนุ่มน้อยมาดเท่ไร้เสน่ห์ อาสาพากย์เอง ขอบคุณแหมครั้ง วันหน้าวันหลังจะนำหนังเต็งเต็ง คืนนี้จะเริ่มบรรเลง คือความครื้นเครง เจิญท่านชมเลย บริษัทเมโทรสิงโตเห่า เจ้าเก่าเสนอ กระผมกลมๆ แบนๆ ปุ๊ดซีแลนด์เป๋นผู้พากย์ วันนี้พากย์เดี่ยว อี่เบี้ยวไม่มา ณ ดินแดนอันไกลโพ้นลุ่มแม่น้ำแยงซีเกียง เป๋นก๋านนัดพบกับหนุ่มสาวคู่นึ่ง แม่นาง แม่นาง ข้ารักแม่นาง รักแม่ข้าแล้วมาบอกให้ข้าทำไม ก็ต้องไปบอกแม่ข้าโน่นสิ โอ้ พากย์หนังผิดเรื่อง เสียงแม่ญิงเป๋นเสียงกะเทยไปดิ โธ่ แม่นาง แม่นางไม่เห็นใจข้าเหรอ โอ้ พากย์ผิดเรื่อง หนังพูดๆ ขาดๆ หมู่เฮาลุ่มจอ ลุ่มจอ เอา หมู่เฮา ขวาง ขวาง เดี๋ยวครับ เดี๋ยวครับ ขอโทษนะครับ คนเฮามันมีก๋านผิดพลาดได้นะครับ แต่ผมบ่เจื้อว่าเหตุก๋ารณ์ตี้ขว้างกั๋นขึ้นครั้งเนี้ย ผมบ่เจื้อว่าจะเป๋นปี้น้องบ้านเฮาขว้าง แม่นก่อครับ บ้านนี้บ่ใจ้บ้านนี้ ใจ้บ้านไหน โอ้ บ้านนี้ เอาละครับ ถ้าเป๋นปี้น้องบ้านเฮา แต่ผมก็บ่สามารถตี้จะจับมือใผดมได้นะครับ ใผดมมาดมมือมันตี๋ ฮู้จักมันตี๋ตอนตองอะ ถ้าอั้นก็ขอบคุณครับ สวัสดีครับ มาบ้านลูกเขยโชคดีจังเลย ปะชัยจินลา ลูกเขยใจ๋ดำ บ่ฮ้องสักกำ นั่งกิ๋นมาบมาบ ปะชัยกิ๋นลาบ ใค่กิ๋นสักคำ บ่ฮ้องสักกำ เอ้า ผัวอีน้อย กิ๋นข้าวกับหยังป้อ กิ๋นลาบอีน้อยป้อ เมียเฮาน่ะก็ซื้อจิ๊นมาลาบเม็ดเดียว ป้อบ่ได้ถามว่าลาบนักลาบน้อยเนี่ย ป้อถามว่ากิ๋นข้าวกับหยัง ป้อลอกิ๋นละ เออ บ่ได้กิ๋นเตื้อ กิ๋นแล้วกา บ่กิ๋นเตื้อนะ โอ๊ย บ่ใจ้อะ บ่ใจ้อะ ขวายป่านนี้แล้วบ่กิ๋นข้าวเตื้อนี่บ่ใจ้ละ มันจะเจ๊าจะขวายก็มันบ่ได้กิ๋นเตื้อ บ่เกรงใจ๋ก็กิ๋นละ เหลือนิดหน้อย เฮาอิ่มละ เอ้า อันเกรงอกเกรงใจ๋นะ ป้อบ่เกรงแล้ว มาบ้านลูกบ้านเต้าเกรงมันทำไมเนาะ นี่ ถ้วยเลี่ยมแรดนี่ อ๋อ ต้องเนาะ อันน่ะจ้ะ อันเสียทีมันมีน้อยไปหน่อยนะ กุ้ยกำเดียวเหียแต่หมดละแต่ อันเนี้ย ถ้วยน้อย อันถ้วยใบเนี่ย ซื้อมาเมื่อใดละเนี่ย ซื้อพร้อมถ้วยยำลาบใบนี้ครับป้อ วันหลังเฮาไปกิ๋นข้าวใหม่ป้อว่างเน่อป้อ เอ้า เจิญได้เลย แต่จะไปลืมเอาอะหยังติดไม้ติดมือไปตวยพ่องเนาะ โอเค มองต๋าวันแดงไปกิ๋นข้าวแลงตี้บ้านอี่ป้อ หันเปิ้นตะกี้มีเพี้ยหัวดีคะน้ากับยอ จะกิ๋นตวยอี่ป้อ ลำแต๊นอนลำลูกบัวใน อัน อี่น้อย ขอไปเก็บผักไผ่หอมด่วน ผักกับลาบหื้อป้อสักหน่อยลออีก ไปเก็บตังในแถม อี่ป้อ ยอดมันปอหินน่ะ อี่ป้อกิ๋นลาบเจือเกินน่ะ โอ้ บ่ต้องไปเก็บแล้วป้อ เฮาเตรียมมาพร้อมแล้ว ป่ะ บ่าแชมป์นี่มันหูดังดีง่าวแต๊ มาเพ่ป้อ เฮาจะเป๋นคนลาบหื้อ ป้อจะปวดแขน มา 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 อ่ะ มีไหนป้อบอกว่าเอาอะหยังติดไม้ติดมือมาพ่องเน่อ ก็นี่ลอ ผักกับลาบเฮาเกียมมาพร้อมเนี่ย อ๋อ อี่ป้อ เอาไปล้างหื้อสะอาดสะอาดหมดๆ เน่อ บ่าแชมป์ บ่าลูกเขยเนาะ ยังมาใจ๊ป้อเมียอยู่แต๊ ฟังก่อนป้อจ๋า ผมมีต๋ามหาวิธีกุยลาบ ถ้าบ่เข้าใจ๋จะอธิบายหื้อได้ฮับทราบ วิธีกุยลาบหื้อป้อได้ทราบ ต้องมีลวดลาย ข้าวเว้ย เออ ใจ๋เย็นๆ ก่ะป้อมัน ใจ๋เย็นๆ ก่ะ กิ๋นหลายถ้วยอะก่ะ ฮู้อยู่อะเนาะ เฮือนตึงหลังได้มีจ๊อนกั๋นเดียวเองก่ะป้อ เออ มีใบเดียวเอี้ย ใผบ่เอาจ๊อนมาก็บ่ต้องหีบอะก่ะ กิ๋นลาบใผว่าใจ๊จ๊อนสักเตื้อ เปิ้นก็เอาข้าวนึ่งแป๋งโอ้ข้าวโล่งกุยเอาอย่างอี้ก่ะเนี่ย ป้อฮู้จักต๋ำฮากุยลาบก่อ อันนี้ต๋ำฮากุยลาบแม่รสต่างเฟืองเน่อนี่นะ เนี่ย เหรอ ขนาดกิ๋นข้าวมีต๋ำฮาเป๋นแม่เป๋นแม่ แต่บ่แต๊ มีก่ะป้อ อันนี้แม่ฮักหน้าวอก อ้อ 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 เนี่ย อันบ่ แล้วก็มีแม่มีต๋ำฮาอะหยังแถมลูกใจ๊ของป้อ อันนี้ต๋ำฮากุยลาบแม่โอ่งโมงควายนอน ฮะ แล้วไปมีแม่อะหยังแถมปวยน้อย ฮะ มีก่ะป้อ อันนี้แม่ละกอนไปเมืองแป้ แว่ไปแว่มา กดไปกดมา แว่แล้วก็แว่มาแว่เมืองแป้ อ้อ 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 อย่างอั้นบ่ อันอี่ป้อก็มีแถมแม่ลูกผัวอี่น้อย ป้อมีแม่หยังแถม แม่หิ่งห้อยแพร่เต็มต๋าเนี่ยกะบ่า มึงฮู้จักมัดป้อเมียมึงแล้วกา แม่หิ่งห้อยดู เออ นะ ลูกเขยกับป้อเมียอี้เนาะ เช็คฝนล่วงหน้าตวยเน่อ ใผจะเดินตางไปตี้ไหนตางใดในช่วงวันตี้ 15 ถึง 17 ตุลาคม ตะกี้คุณนฤทธิ์นะเจ้า คุณนฤทธิ์ประตู๋มาเปิ้นบอกว่าฝนตกแล้วนะพี่แอ๋ว เนี่ย โอ้ ในห้องส่งนี่บ่ได้ยินเสียงฝนนะ แต่บ่ฮู้ว่าตังนอกนี่จะตกว่าบ่ตก เออ นะเจ้า ตกตี้ไหนตังใดก็เอิ้นมาบอกกั๋นพ่องนะ อ่ะ มาดูในๆ ก็ คุณฤทธิ์บอกว่าอะหยังก่อ ฝนตกนะ ตังนอกนี่อี้นะ แล้วบ้านคุณผู้ฟังตกก่อ แต่ว่าเดี๋ยวน้องแอ๋วจะออกไปผ่อก่อนว่าฝนตกบ่ตกตี้ สวท. นะเจ้า ภาคเหนือของเฮา อากาศเย็นในต๋อนแม่เจ๊าเนาะ ตังต๋อนบน ก็คือว่าอากาศเย็นเนี่ย ตังต๋อนบนของภาคนี่นะ มีฝนฟ้าคะนองร้อยละ 20 ของพื้นตี้ก็คือนับเม็ดได้เลยนะ ตี้ไหนพ่อง แม่ฮ่องสอน เจียงใหม่ เจียงฮาย ลำปูน ลำปาง แล้วก็ตาก เออ มีลำปางตวย แต่ว่าร้อยละ 20 เต้าอั้นนะ ถ้าจะเสียงมิดๆ มอดๆ อี้หน่อ ตั้งแต่เที่ยงวันนี้จ๋นเถิงเที่ยงวันพูกนะเจ้า ภาคเหนือมีฝนฟ้าคะนองร้อยละ 20 ของพื้นตี้ ส่วนมากตี้เจียงใหม่ เจียงฮาย พะเยา น่าน ลำปูน ลำปางเนาะ อุณหภูมิต่ำสุด 23 ถึง 25 องศาเซลเซียสเจ้า สูงสุดเนาะ อุณหภูมิอยู่ตี้ 32 ถึง 36 องศาเซลเซียส ลมตะวันออกเฉียงใต้ ความโวยอยู่ตี้ 10 ถึง 15 กิโลเมตรต่อชั่วโมง เพราะฉะนั้นอากาศนะเจ้า ในช่วงนี้ตี้เย็นลง หลายคนฮู้สึกได้ถึงความหนาวเย็นนะ บางคนเป๋นคนตี้บอกว่า โอ้ย เลือดน้อยเลือดจ๋างอี้นะ หนาวนะ ขี้หนาวอี้นะ ถ้านอนนี่บ่ใส่ถุงตี๋นถุงมือนี่บ่ได้เลยนะ น้องแอ๋วอี้นะ นอนบ่หลับ เออ อันนี้เฮาก็ต้องทำร่างกายหื้ออบอุ่นไว้ก่อนเนาะ ในช่วงตี้มีสภาพอากาศแปรปรวนจะอี้เจ้า หื้อติดต๋ามข่าวสารจากกรมอุตุนิยมวิทยา หรือว่าส่วนราชการตี้เปิ้นอู้เอิ้นแจ้งข่าวเนาะ เฮาจะได้เตรียมพร้อมฮับมือกับทุกๆ สาธารณภัย บ่ว่าจะเป๋นภัยหนาว บ่ว่าจะเป๋นอุทกภัย ดินโคลนถล่ม อะหยังทุกภัยพิบัติเนี่ย ถ้าเฮาเตรียมพร้อมฮับมือเนี่ย รับรองเจ้า เฮาป้องกั๋นตั๋วเฮาหื้อรอดป๊นจากสาธารณภัยต่างๆ ได้ ก็สามารถตี้จะเช็คข่าวสารเนาะ เรื่องของฝนฟ้าอากาศ สภาพอากาศจากกรมอุตุนิยมวิทยาได้นะเจ้า จะขึ้นเหนือล่องใต้ แต่ฝนไปตางใต้นักแล้วนะ คุณผู้ฟัง ภาคเหนือของเฮานี่สภาวะในเรื่องของน้ำเนาะ น้ำนี่ก็เข้าสู่ภาวะปกติกั๋นแล้วนะ อย่างลำปางนี่ก็เข้าสู่ภาวะปกติ ลำปางเฮานะ ลำปางเฮา เฮาจะต้องเป๋นเจ้าบ้านตี้ดี ฮ่วมกั๋นเป๋นเจ้าบ้านตี้ดี ต้อนฮับนะ ฮับนักกีฬานะเจ้า ตี้เปิ้นจะมาแข่งขัน เปิ้นฮ้องว่าแข่งขันกีฬาเยาวชนแห่งชาติ รอบคัดเลือกภาค 5 ครั้งตี้ 40 ตี้จื้อว่าลำปางเกม ตั้งแต่ 1 ถึง 10 พฤศจิกายนนี้นะเจ้า ก๋านแข่งขัน นอกเหนือจากก๋านแข่งขันกีฬาเยาวชนแห่งชาติแล้ว ยังมีก๋านแข่งขันกีฬาอาวุโสแห่งชาติ รอบคัดเลือกภาค 5 ครั้งตี้ 7 เขลางค์นครเกม ในช่วงวันตี้ 15 ถึง 21 พฤศจิกายน เพราะฉะนั้น โอ้ เดือนพฤศจิกายนนี่นะ กิจกรรมนักหลายเน่อ คุณผู้ฟังเจ้า เริ่มตั้งเก๊าตั้งแต่วันตี้ 1 เลย กับงานลำปางเกมนะเจ้า ก็ฮ่วมกั๋นเป๋นเจ้าบ้านตี้ดีต้อนฮับนักท่องเที่ยวเนาะ ใผเป๋นป้อก๊าแม่ก๊าก็ปิดป้ายแสดงราคาสินค้าหื้อชัดเจน เจื้อว่านักกีฬาเนี่ยบ่ได้มาคนเดียว จะต้องมีผู้ติดต๋าม ต้องมี โอ้ย ผู้ควบคุมทีมนะเจ้า อันนี้ก็มาสคอตเนาะ มาสคอตของลำปางเกมเป๋นม้านะเจ้า เพราะว่าลำปางของเฮาเป๋นเมืองรถม้าเนาะ ตี้ถือคบเพลิงนี่นะเจ้า อ่ะ เจิญจวนนะเจ้า ฮ่วมเชียร์เนาะ ฮ่วมเชียร์หื้อกับนักกีฬาในทุกๆ ประเภทนะเจ้า ตี้เปิ้นจะมีก๋านแข่งขันตี้ลำปางบ้านเฮาเนาะ แล้วก็ฮ่วมกั๋นเป๋นเจ้าบ้านต้อนฮับแขกแก้วตี้มาเยือนนครลำปาง ด้วยฮอยยิ้ม ด้วยมิตรภาพตี้ดี ฮอยยิ้มบ่ได้ซื้อ ฮอยยิ้มบ่ได้ซื้อได้หา กำอู้กำจ๋าก็บ่ได้ซื้อเหมือนกั๋น อู้ม่วนจ๋าหวานใส่กั๋นเจ้าเนาะ ฮ่วมกั๋นเป๋นเจ้าบ้านตี้ดีเจ้า สื่อศิลป์ถิ่นล้านนา สื่อศิลป์ถิ่นล้านนา หลายคนบอกง่อมหา แต่ว่าแม่ก็ฟัง โอ้โห แต่ละคนรายงานมาเนาะ โอ้ ถึงเป๋นเทปแม่ก็ฟังนะ แต่ว่านี่ โอ้ แต่ว่านี่วันหยุดชดเชย เนื่องในวันนวมินทรมหาราช หรือว่า 13 ตุลาคมเนาะ ตี้เป๋นชดเชย แต่ว่านี่ 1 วัน ก็เลยเป๋นตี้มาตี้ไปได้หยุด 1 วันนะ คุณทรงพล พัทยาฝนตกครับ โอ้ ชุ่มฉ่ำ ชุ่มฉ่ำ ฝนตกเนาะ ฝนตกอย่างเดียวเนาะ บ่มีลมเนาะ คุณทรงพลนะเจ้า ปี้เจ๊กธนชาเกาะคาฝนตกก่อ แล้วก็แม่ออนเนาะ แม่ออนนี่ต๋อนนี้อยู่ไหนนี่ อยู่กรุงเทพฯ ก็ว่ายังอยู่ตี้เจียงดาว หรือว่าอยู่ลำปาง เออ แม่ออนนี่มันไปทั่วนะ แต่ไปลืมนะ วันพูกนี่นะ วันตี้ 16 นะ คืนนี้นี่นะ ต้องได้นะ แม่ออน ต้องส่งนะเจ้า แล้วก็อะหยังก็ คุณมนชนก อนันตวราเจ้า ขอบคุณเจ้า คุณสง่า ลุ่มน้ำวัง คุณสุภชัย PRD นะเจ้า แล้วก็ซาลาดีนตวยเนาะ ตี้ฮ่วมส่งก๋ำลังใจ๋ วันนี้วันแรกของก๋านเยียะก๋าน หลายคนก็เคลียร์งานกั๋น เหมือนกับว่าบ่แม่นวันอังคารจะได้ โห เหมือนกับวันจันทร์อยู่เลยนะ แต่บางคนว่า อ้าว วันนี้วันอังคารบ่ใจ้กาน้องแอ๋ว แม่น แต่ว่าน้องแอ๋วก็ใส่เสื้อเหลืองตลอดละ จ๋นเถิงปู๊นละ สิ้นปี๋อะเจ้า ก็จะหันสีเหลืองเอี้ยนะ กึ๊ดมากึ๊ดไปก็ เออ ประหยัดเนาะ บ่ต้องกึ๊ดนักนะ คุณผู้ฟังเจ้า หยิบเสื้อเหลืองมาใส่ได้เลย ไปได้กู้งานกำนึ่งนะ เนาะ เออ ในความตี้ว่า บางครั้งเนี่ยตี้มันบอกว่า เออ ขอความร่วมมือใส่อันนี้ตลอดปี๋ เฮามานึกผ่อแล้ว โอ้ มันได้ธรรมะหลายๆ อย่างนะ ในเรื่องของความพอเพียง เรื่องของความประหยัดมัธยัสถ์อะหยังต่างๆ โอ้ มีมาหมดเลย เออ เป๋นอะหยังตี้ดีเหมือนกั๋นนะเจ้า 054224556 เน่อ เบอร์โทรในห้องส่ง FM 97 เมกะเฮิรตซ์ อยู่เป๋นเปื้อนคุณผู้ฟังในช่วงของสื่อศิลป์ถิ่นล้านนา เอ๊ะ เดี๋ยวก่อนเน่อ เบอร์โทรเป๋นเหตุเอ๊ะเนาะ เบอร์โทรเป๋นเหตุ ถ้าเป๋นเบอร์มิจฉาชีพนี่ตึงบ่ฮับนะ ถ้าเป๋นเบอร์บ่คนบ่ฮู้จักก็ตึงบ่ฮับตวยนะเจ้านะ เพราะเฮากั๋วว่าเขาจ๋ำเสียงเฮาแล้วก็เอาไปเฮียนเสียงเฮาแล้วก็ไปหลอกลวงคนอื่นอี้นะ ถ้าบ่ใจ้บ่แน่ชัดนี่นะ น้องแอ๋วจะเซฟจื้อคนไว้หมดละนะเจ้า แม้แต่บริษัทหรืออะหยังต่างๆ นี่ตี้เฮาติดต่อเนี่ยจะเซฟไว้หมดเลย ถ้าเกิดว่าบ่มีจื้อโชว์เนี่ย บ่มีตางฮับเลย คุณผู้ฟังจ๋า แต่ว่าถ้าเกิดความถี่ย้ำๆ ย้ำๆ ย้ำๆ มันๆ แสดงว่า อ๋อ นี่เขาต้องมีเรื่องจ๋ำเป๋น แต่ส่วนใหญ่แล้วถ้าบ่มี เปิ้นฮ้องหยัง จื้อคนนี่นะ ตี้เฮาเซฟไว้หรือฮู้จักเองก็จะบ่ค่อยฮับเนาะ เบอร์โทรเป๋นเหตุ คงจะต้องได้ลาด้วยบทเพลงนี้เหียกะ หรือว่าจะใด อาจจะได้สองเพลงเนาะ ตะกี้หนุ่มเหลือน้อย นิคมกิ่วลม บอกว่าขอฟังเพลงฮักน้องมอย เอ้ย ฮักน้องมอย นี่มันเป๋นคาราโอเกะเนาะ เดี๋ยวเอาไว้วันหลัง เดี๋ยวน้องแอ๋วเซาะหาเพลงตี้เป๋นเนื้อเพลงตันนี่นะ ก็จะได้ฟัง แต่ว่าเบอร์โทรเป๋นเหตุเนี่ยได้ฟังแน่นอนนะ ไอ้อุ๊นี่นะ แล้วก็คุณยายบ้านนาแจ้แม่เมาะ ขอบคุณเจ้านักนะเจ้า บอกว่าขอฟังเพลงหัวอกแม่ตอนสองนะ แล้วก็ฮักน้องมอยนี่ถ้าจะบ่ตันนะ เอาเป๋นว่าลาตั๊ดนี้เลยเพื่อหื้อคุณผู้ฟังได้ฟังเพลงต่อเนื่องช่วงท้ายเนาะของรายการสื่อศิลป์ถิ่นล้านนานะเจ้า เบอร์โทรเป๋นเหตุ เอ๊ะ เป๋นจาใดฮะ เหตุนั้นเป๋นจาไหน อีหนอเปิ้นบอกว่าสาเหตุของปัญหานี่มันต้องมีต้นตอ ต้นตอนะ เบอร์โทรเป๋นเหตุนี่ของไอ้ก้อนขี้แมวเนาะ บทเพลงนี้แม่นก่อ คุณผู้ฟัง เออ อ่ะ ส่งหื้อเลยนะเจ้า บ้านเมืองทันสมัย บ้านทั่วไปต้องใจ๊ไอที สุขกั๋นทุกถิ่นที่ ทุกบ้านมีแฮปปี้ไวไฟ สุขใจ๋จัง ตังค์ก็มีนี่หว่า ทุกวันชื่นอุรา ตกเย็นมาโทรหาสามี ก๋องหื้อค่ำ มันไปต๋ายไหนบ่าก่อน เดี๋ยวจะบอกหมอกมันสักกำเนาะ ว่าจะหื้อใส่พริกลาบสักกำ ตั๋วเลขนี่ก็น้อยเหีย ฮัลโหล เจริญพร เจริญพรป้อขี้หยัง ก็อาตมาเป๋นพระ บ่หื้ออู้ว่าเจริญพร แล้วจะหื้ออู้ว่าจาใด หึ แล้วคิงอยู่ตี้ไหนบ่าก่อน ก็อยู่วัดเนี่ยก่ะโยม คิงไปหาป้อหยังวัดปุ้น ก็ฮาเป๋นพระ แล้วจะหื้อฮาไปอยู่ตี้ไหน ก็คิงหนีไปบวช คิงยังบ่บอกฮา ก็โยมเป๋นแม่อาตมากา สุมาเต๊อะเจ้า อันนี้เบอร์ไอ้ก้อนก่อเจ้า เปิ้นบอกว่าเป๋นพระ เป๋นพระ ยังบ่ผ่อเบอร์ดีๆ เออนั่น สุมาเต๊อะเจ้า ไหว้สาท่าน เออ ถ้าบ่เติ๊กผ้าเหลืองจะด่าอี่ห่านี้สักกำเน่อ ต๋าก็ยังบ่ผ่อเบอร์เหียดีๆ โทรมาผิด เปิ้นว่าเปิ้นเป๋นตุ๊เจ้า ตุ๊เจ้า เฮ้ย เจริญพร โทรไปก็ผิดเบอร์ ต๋ายแล้วเออ เบอร์ไหนกั๋นวา ลองก้อยๆ ค้นหา แต่บ่เจอเบอร์ของสามี ยิ่งค้นหายิ่งเซ็ง เขาลืมเมมจื้อด้วยสิ ลองกดผ่อแหมที หวังว่าคราวนี้คงบ่ผิดเบอร์ ฮัลโหล คะ อันนี้เบอร์ไอ้ก้อนก่อเจ้า ก้อนไหนคะ ไอ้ก้อนจ่างซอนะเจ้า ไม่ใช่ค่ะ แล้วหั้นตี้ไหนเจ้า โรงแรมค่ะ หั้น มันไปหาป้อมันหยังปุ้น มีอะไรหรือเปล่าคะ มีก่ะ มีแน่ เดี๋ยวก่อน บ่าก่อน แค่นี้นะคะ บ่าก่อน มึงกลับมาเต๊อะ ฮาจะเอาน้ำพริกลาบผูกต๋ามึงสักกำบ่าก่อน นั่งปวดหัวแทบต๋าย เยียะจาใดกั๋นน้อตั๋วเฮา โทรผิดตั้งสองคราว สมองเฮามันชักเบลอเบลอ มือถือยุคไอที ควรเมมจื้อก่อนเบอร์ หากเมมไว้ก้าเบอร์ จะต้องเจอปัญหาทุกที เมมก้าเบอร์ จื้อก็บ่ได้เมมนี่ เบอร์นี่ท่าจะแม่นละก้า แหนงหน่อง แหนงหน่อง นวลน้องนั้นมาเมื่อไหร่ บ่าก่อน เฮ้ย คิงไปไหนมา ไปกิ๋นลู่ข้างบ้านป้อหลวงยังนี่ คิงไปหาป้อมึงหยังปุ้น ป้อ บ้านคิงบ่มีกิ๋นกา ก็มันบ่ม่วน ไปกิ๋นตวยเจ้าหมู่เจ้าฝูงฮ้องก้า แล้วคิงยังบ่บอกฮาก่อน อ๋อ บ่าเดี่ยวนี้มึงขางฮากา หน้าอย่างคิงอะ ฮาจะขางตวยกา เข้าบ้านก็โดนด่า ออกบ้านก็โดนด่า ออกไปก็ขาง มา มานี่ มานี่ เข้าบ้าน เข้าบ้าน มานี่ มานี่ เข้ามานี่ เดี๋ยว